เด่นคนดีคงลืม ถึงจะลืม ให้สงสารสักหน่อย ร่วมฝากใจตามพี่ไปดังรอย ฝากความหวังรักหรือชังก็จะคอย พี่จ๋าอย่าปล่อยให้น้องนอนอกตรม มาค่ะพี่น้อง เอาแล้วล่าสุดนะคะ สำหรับทางด้านครูภู ศรีวิไลค่ะพี่น้อง ก็ได้มีการออกมาอัปเดตคิวการคิวงานของทางด้านน้องธิดาลาวศรีวิไล เรียกได้ว่าสุดปังค่ะพี่น้อง บ่ธรรมดานะคะ บ่ธรรมดาอีหลีเนาะพี่น้องเนาะ เอาเป็นจั่งใดแน่หมู่เจ้าว่า ล่าสุดค่ะพี่น้อง สำหรับทางด้านครูภู ศรีวิไล เพิ่นได้มีการออกมาอัปเดตคิวการคิวงานน้องธิดาลาวแบบนี้ เพิ่นก็บอกว่างานคอนเสิร์ตแรกใน สป.ลาว มาแล้ว ประเดิมที่งานกฐินวัดบ้านบัวคำ เมืองอาดสะพังทอง แขวงสะหวันนะเขต ในวันที่ 4 เดือน 11 2025 เจอกันครับ เป็นจั่งใดค่ะพี่น้อง งานแรก งานแรกเป็นคอนเสิร์ตใน สป.เป็นจั่งใดค่ะพี่น้อง โอ้ ถือได้ว่าบ่ธรรมดา FC ของน้องธิดาลาวนี่ฝั่งไทยก็หลาย ฝั่ง สป.ก็หลายคือกันนะคะ แล้วนี่ล่ะเป็นจั่งใด คอนเสิร์ตแรกของน้องนะคะ ก็เป็นงานกฐินวัดบ้านบัวคำพันนะพี่น้องนะคะ เอานะคะ ทาง สป.เตรียมรอเบิ่งความม่วนความซื่นได้เลย เตรียมไปเบิ่งกันค่ะพี่น้องว่าลูกหลานนะคะ ลูกหลาน สป.นะคะ เป็นจั่งใด ร้องดีคักบ่ แสดงดีคักบ่ เนาะพี่น้องเนาะ ก็เตรียมมาลัยให้น้องได้เลยนะคะ เรียกได้ว่าไม่ใช่เพียงแค่ FC ในประเทศไทยเท่านั้น FC ต่างประเทศก็มีหลายค่ะพี่น้องนะคะ เรียกได้ว่าหลายท่านหลายคนแบบต่างก็ชื่นชมผลงานของน้องนะคะ แบบเป็นสาวจากเมืองลาวนะคะ แล้วนี่ล่ะแบบข้ามมายังประเทศไทย ก็เฮ็ดให้คนไทยเอ็นดูน้อง ฮักน้องจั่งซี้แหม เอิ้นว่าเป็นเด็กน้อยที่แบบไม่ว่าจะไปอยู่ที่ไหน ก็เฮ็ดให้ผู้หลักผู้ใหญ่ฮัก ผู้หลักผู้ใหญ่เอ็นดูเนาะพี่น้องเนาะ แล้วทางต่างประเทศ หลังจากที่ได้เห็นลูกหลานทาง สป.นะคะ ก็คือแบบเพิ่นเป็นคนลาวนี่แหละค่ะพี่น้อง แต่ว่าเพิ่นไปอยู่ต่างประเทศจั่งซี้แหม แล้วนี่ล่ะได้เห็นลูกหลานเจ้าของแบบกำลังดังกำลังปังจั่งซี้แหม แล้วก็เพิ่นก็ดีใจนำนั่นล่ะที่ลูกหลานบ้านเฮาแบบมาอยู่ทางไทยแล้ว ทางคนไทยก็ฮักก็เอ็นดูน้องนะคะ ทาง FC ทางต่างประเทศแบบหลายคนดีใจแฮง พากันแห่โอนมาลัยให้กับน้องธิดาลาวกันรัวๆ เนาะพี่น้องเนาะ เอานี่ล่ะเรียกได้ว่าเด็กน้อยคนนี้นี่บ่ธรรมดาอีหลีค่ะพี่น้องนะคะ ไม่ธรรมดาจริงๆ แล้วนี่ล่ะนะคะ ถือว่าสุดปังมากๆ เป็นคอนเสิร์ตแรกใน สป.นะคะ เป็นศิลปินจาก สป.เป็นเด็กน้อยบ้านนาผู้หนึ่งนี่แหละค่ะพี่น้อง แล้วก็ข้ามมายังฝั่งไทยเพื่อมาทำงานนะคะ แล้วก็มาเรียนอยู่ทางพี้เลยล่ะ แล้วบัดทีนี้ ตอนนี้นี่ก็คือแบบงานเข้ามารัวๆ งานติดต่อมาเรื่อยๆ ค่ะพี่น้อง ตอนนี้ปี 69 ก็มีแล้วเด้ ปี 69 นี่ก็มีหลายงานแล้วเด้ค่ะพี่น้อง ติดต่อน้องมา ปีนี้ก็คือแบบไหลเข้ามาเทมาเรื่อยๆ วันเถาะ เรียกได้ว่าสุดปังจริงๆ อายุส่ำนี้นี่ แต่ว่าสามารถแบบไปงานต่างๆ ได้แล้วเด้ค่ะพี่น้อง ถือได้ว่าไม่ธรรมดาเนาะพี่น้องเนาะ นะ ถือได้ว่าสุดยอด แล้วก็มื้อแลงนี้ค่ะพี่น้อง เป็นงานรับเชิญอยู่บนเวทีหมอลำเสียงวิหค บอสนก พงศกร เนาะพี่น้องเนาะ ถือว่างานเข้ารัวๆ เลย ก็ดีใจกับน้องธิดาลาวนำเนาะพี่น้องเนาะ มาเบิ่งกันค่ะพี่น้องว่า FC แฟนคลับคิดเห็นว่าจั่งใดแน่ สำหรับผู้นี้บอกว่ากลับบ้านอย่าลืมเว้าลาวกับพ่อแม่พี่น้องแฟนเพลงเด้อล่ะ จะได้สวยน่ารักกว่าเดิม น้องก็เว้าอยู่แล้วนะคะ น้องก็เว้าอยู่แล้วนะคะ ผู้นี้บอกว่าหล่าน้อยสู้ๆ นะคะ ปังๆ ไปหน้า งานเข้ารัวๆ เลยนะคะ นี่ผู้นี้บอกว่าฮันนี่น้อยสิมาแล้วนะคะ นี่เป็นจั่งใด หลายคนมาธิดาลาว ลูกต้องรู้จักอ้อนนะ พันนะพี่น้อง เป็นจั่งใดนะคะ นี่ล่ะ มื้อแลงนี้ก็สิได้พ้อกับพี่อาอายอยู่บนเวทีหมอลำเสียงวิหค แล้วก็มื้อแลงนี้หลายคนก็คือสิแบบอยากเห็นนะคะว่าน้องสิใส่เสื้อตัวใด น้องสิแต่งตัวแบบใด หลายคนก็คือสิอยากเห็น หลายคนมีการแอบโฟกัสค่ะพี่น้อง นิ้วมือของน้องเรียว มือของน้องเรียวแฮง แบบเหมาะกับการฟ้อนรำ เหมาะกับการแบบเป็นหมอลำแฮงนะคะ หน้าตาของน้องทุกอย่างได้เบิด เสียงก็ได้ ติดอย่างเดียว ติดแค่ผู้น้อย ติดแค่ผู้น้อย แล้วก็อายุยังน้อย เนาะพี่น้องเนาะ ตอนนี้ก็คือแบบให้ได้แค่เก็บเกี่ยวประสบการณ์ไปเรื่อยๆ ค่ะพี่น้อง สักวันหนึ่งต้องเป็นมือของน้องนะคะ นี่ ส่ำนี้ก็ปังเลยเด้ แต่ขนาดปล่อยเพลงหอบฝันข้ามโขงออกมานี่ก็ปังแล้ว ได้ล้านแตกค่ะพี่น้องนะ เรียกได้ว่าไม่ธรรมดาเนาะพี่น้องเนาะ เอานั่นนะคะพี่น้อง ก็ถือว่าเป็นเด็กน้อย ก็ส่ำเด็กน้อยบ้านเฮาผู้หนึ่งนี่แหละค่ะพี่น้องนะคะ น้องก็ถือว่าสุดยอดเนาะพี่น้องเนาะ ถือว่าสุดยอด ทำได้ขนาดนี้ถือว่าไม่ธรรมดา น้องก็เป็นเด็กน้อยที่แบบ น้องก็มักอ้อนอยู่แล้วนะ มักอ้อน เป็นเด็กน้อยแบบก็ตามประสาบ้านเฮา ดื้อมึนตามปกติตามวัยของน้องนะคะ แต่พออยู่ในโหมดของการเฮ็ดงาน น้องก็สิเป็นอีกรูปแบบหนึ่งเนาะพี่น้องเนาะ พอแบบอยู่ในวัยของน้อง น้องก็สิซุกซนเป็นเรื่องธรรมดาเนาะพี่น้องเนาะ เอานั่นล่ะ เรียกได้ว่าสุดปังค่ะพี่น้อง บ่แม่นเพียงแค่งานเข้ารัวๆ ตอนนี้มาลัยก็เข้ารัวๆ เช่นกัน มาเบิ่งกันค่ะพี่น้องว่า มาลัยตอนนี้เป็นจั่งใดแน่ มาลัยเงินแสนนะคะ มาลัยเงินแสนก็มีค่ะพี่น้อง มาลัยเงินแสนจากเสี่ยชัยพร เล่าเบ้งนะคะ 100,000 แต้ม เป็นจั่งใดหมู่เจ้าว่า แม่จอย USA 16,000 แต้ม ลุงเบลเยียม 36,000 แต้ม พี่น้อยพี่บุญ USA โอ้ มีทั้งต่างประเทศค่ะพี่น้อง ส่วนมากแล้วนี่อยู่ USA พันนะพี่น้อง เป็นจั่งใดนะคะ แล้วก็อีกหลายๆ คนเนาะพี่น้องเนาะ เรียกได้ว่าแต่ละคนคือแบบมีความฮักความเอ็นดูน้องธิดาลาวกันรัวๆ เนาะพี่น้องเนาะ แล้วก็สำหรับในตอนนี้ค่ะพี่น้อง เสื้อของน้องเปิดจองแล้ว เสื้อของน้องธิดาลาวนี่ล่ะนะคะ เป็นจั่งใด เรียกได้ว่าปังมากๆ สามารถเปิดจองได้แล้วเนาะพี่น้องเนาะนะคะ แล้วทางด้านครูภูก็บอกว่ารับจองถึงวันที่ 5 ตุลาคม และเพิ่นก็สิสั่งผลิตในวันที่ 6 ตุลาคม แล้วก็สิจัดส่งเสื้อในวันที่ 11 ตุลาคม พันนะพี่น้อง เป็นจั่งใดนะคะ นี่ก็สามารถติดต่อสั่งจองไปได้ ตัวละจับต้องได้ค่ะพี่น้อง 350 เท่านั้น เสื้อสวยงามมากๆ เนาะพี่น้องเนาะ เอานี่แหละค่ะพี่น้อง สำหรับมื้อแลงนี้ผู้ใดสิไปเบิ่งน้องธิดาลาวแหน่ ก็สามารถคอมเมนต์มาเว้ามาจากันได้ค่ะพี่น้อง อยู่บนเวทีนี่ล่ะ หมอลำเสียงวิหค บอสนก พงศกร แล้วก็มารอเบิ่งค่ะพี่น้องว่า วินาทีที่ทางด้านน้องธิดาลาวแบบได้พ้อกับเอื้อยอาย น้องสิมีท่าทางเป็นจั่งใดเนาะพี่น้องเนาะ หลายคนก็คือแบบจ้อง ก็คือแบบจับตานะคะ เชื่อว่ามื้อแลงนี้นี่นะคะ ก็ต้องลุ้นนั่นล่ะนะคะ ก็ต้องลุ้นนั่นล่ะว่าสิเป็นลักษณะแบบใด และน้องจะนำเพลงหอบฝันข้ามโขงไปร้องบ่เนาะพี่น้องเนาะ แล้วก็อย่าจะลืม ผู้ใดที่อยู่ไกลอยู่ไกล ไปจับมือน้องนำแหน่นะคะ ไปจับมือน้อง ไปขอถ่ายรูปน้อง ไปแบบเป็นกำลังใจให้น้องนำ เพื่อที่สิแบบให้น้องบ่ได้อยากอายอยู่เทิงเวทีวันเถาะนะคะ แต่ธิดาลาวก็เอาอยู่เลยค่ะพี่น้อง ถือว่ามีความเป็นศิลปินสูงมากๆ เนาะพี่น้องเนาะ เอากันนั่นนะคะพี่น้อง เป็นกำลังใจให้สำหรับทางด้านน้องธิดาลาว ศรีวิไลเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็ขอจบคลิปไปส่ำนี้ซะก่อนเนาะค่ะ ก็มาสวัสดีค่ะ